আসসালামু আলাইকুম। আমার নাম জাবির আহমেদ। আপনারা আগে সেলিম ভাই আমার একটা ভিডিও করলা, ইটার স্ক্যানার পয়সা আপনারা যা পুরা পয়সা ঢুকার পরে আমার স্ক্যানারটা ব্লক অই গেছে। অখন আমি নতুন স্ক্যানার বানাইছি, বিজনেস স্ক্যানার, ওটাত আপনারা দিতে পারবা। সেলিম ভাইর পেজো আমার স্ক্যানার লাগাইল থাকবো, স্ক্যানারর নাম থাকবো, আমার স্ক্যানারর নাম থাকবো, মেমুনা বেগম কইয়া স্ক্যানারর নাম থাকবো। আপনারা ওটাত পয়সা দিয়া সাহায্য করবা আমারে। আমার নাম জাবির আহমেদ, আমার বাড়ি বদরপুর শ্রীগৌরী কুচিরকোনা। আমি আজকে 10-11 মাস থেকে খুব বেশি অসুস্থ। আমার বাপ ভাই কেউ নাই। আমার মা মুরব্বী, 65-70 বছর বয়স, আমার ওয়াইফ। আর আমি আজকে অসহায় অইয়া আপনারার গেছে হাত জোড় করিয়া সাহায্য চাইয়ার। আমার রোগ অইলো কি, আমার পেটো ছোট ছোট টিউমার অইছে, আমার লাংসো জল অইয়া, রক্ত আর জলে এখান অইয়া একটা চাকা বান্ধিছে। আমি আজকে বহুত দিন অইছে কুনু সাহারা পাইয়ার না। আমার হসপিটালো বহুত টেকা খরচ অইছে। আমি ফার্স্টে শিলচর গেছি, শিলচর থাকি গুয়াহাটি গেছি। এই দেখেন গুয়াহাটির ফাইল, আরও দেখতা পারবা আপনারা গুয়াহাটির, ওই দেখেন আপনারা, এখানো এক্স-রে আছে, এই সব কিছু আপনারা দেখেন। এরপরে রিপোর্ট আছে, আর প্রেসক্রিপশন আছে, সব কিছু আছে। এরপরে এটা দেখইন, এটা অইলো গিয়া সোনোগ্রাফি। আর এটা অইলো গিয়া এমআরআই। আর আরো বহুত আছে। এটার মাঝে CT scan, CT scan আছে। এই সব আমার শেষ অই গেছে। অওয়ার পরে ডাক্তারে কইছে যে আমি এখান থাকি আসামর মাঝে তিনটা হসপিটাল দেখাইছি, আমার গেছে যা পয়সা কড়ি আছে সব শেষ। এখন আমারে ডাক্তারে কইছে যে গুয়াহাটি জয়দেবা হসপিটালো, গুয়াহাটি কইয়া বেঙ্গালোর জয়দেবা হসপিটালো যাবার লাগি। গুয়াহাটি দুইটা হসপিটাল, একটা অইলো জিএমসি, একটা অইলো কি এমস, আর শিলচর হসপিটাল, আমরার শিলচর। আর এখন আমারে রেফার দিছে, আমি যাইতাম বেঙ্গালোর জয়দেবা হসপিটালো। আমি সবার গেছে রিকোয়েস্ট করি যে আমার সেলিম ভাইর পেজর ভিডিওটা দেখবা, সেলিম ব্লগ গুমরা, তান পেজর ভিডিওটা দেখিয়া আপনে আমারে সাহায্য করবা। আমার ভিডিও আপনারা সবে সেলিম ব্লগ নামে পাইবা। আর আমার স্ক্যানার থাকবো সেলিম ভাইর ভিডিওত। আপনারা যারা যা পারইন সমর্থন করিয়া আমারে সাহায্য করবা। আসসালামু আলাইকুম।